พี่น้อง พระเอกเบนซ์ ศุภชัย ใจเกินร้อย เป็นอีหยังคือโพสต์ทรงเศร้าๆ แท้ มื้อก่อนน่ะโพสต์คือทรงสิอกหัก มามื้อวานนี่โพสต์เป็นไข้ เอ๊ะ คือพระศุกร์เสาร์ พระศุกร์เข้า พระเสาร์แทรก อังคารแบกเข้าวางกลางแท้บัดนี้เนี่ย มื้อก่อนนี่โพสต์ว่าจั่งซี้ล่ะ วันนี้อาจจะยังรู้สึกอยู่ เดี๋ยวก็ผ่านไปละเนาะ หนักกว่านี้ก็ยังฝืนลืมมาได้ หนักกว่านี้ก็ยังฝืนลืมมาได้ จักเป็นอีหยัง แม่เป้ารัศนีก็เลยถามว่าเป็นหยัง ว่าซั่นว่านั่น ลาวตอบว่าหนูอกหัก หนูอกหัก เอ้ย อกหักอีหลีติ คำแพงอีพ่อ ก่อนแก้วเขียวหมูตัน พันธุ์อุดร ผู้ใดซะมาเฮ็ดให้อกหักเอิกเลิ่นแท้บัดนี้เนี่ย ฮะ บัดนี้นี่ มามื้อวานนี่โพสต์เป็นไข้เป็น ไข้หนักครั้งแรกของปี ทรมานแฮง คิดฮอดพยาบาลเด้ ว่าซั่นว่านั่นน่ะ ไข้หนักในรอบครั้งแรกของปี คิดฮอดพยาบาลเด้ ผู้ใดเป็นพยาบาลไปบริบัติพัดถากเอาลาวนั้นเป็นหยังพี่น้อง มื้อก่อนว่าอกหัก มื้อนี้มาเป็นไข้ เคยได้ยินแต่แม่ญิงว่าเป็นไข้ทับฤดู อันนี้เป็นไข้ทับอกหักติบัดนี้เนี่ย รับสมัครพยาบาลดูแลเด้อ ว่าซั่นว่านั่นน่ะ ว่าหลายคนก็ไปให้กำลังใจ หาหมอเด้อ เซาไวๆ เด้อ ฉีดยา ฉีดยา ว่าซั่นว่า เอา มื้อคืนคือห้าวแท้ คะซั่น เอมออน พรปฐมว่า ให้ส่วงให้เซาซะเด้อ คำแพงอีพ่อข้อยเอ้ย ก็สิดีขึ้นอยู่วะ มื้อนี้วันที่ 12 พฤศจิกายน สิไปเล่นอยู่บ้านตูมเด้ล่ะ ตำบลทองหลาง อำเภอจักราช จังหวัดนครราชสีมา หมอลำใจเกินร้อยไปเล่นอยู่นั่น พี่น้อง อยู่บ้านตูม อยู่บ้านตูม แล้วก็มาโพสต์ว่า มาเบิ่งคนป่วยแหน่ครับ ว่าซั่น โอ้ย ป่วยปานใดก็สิได้แสดง คำแพงอีพ่อ มาลุโตนชาติคักแท้ พระเอกเบนซ์ พระเอกเบนซ์ ศุภชัย แก้มนี่อุตุอุตุคือกันกับหัวหน้าบอยตั๊ว มาอยู่เป็นฤดูกาลที่สองแล้ว ออกจากปฐมมาอยู่กับหัวหน้าบอย ศิริชัย มาฮอดใหม่ๆ หัวหน้าบอยว่าลูกชาย ลูกชายที่พลัดพรากจากกันมาหลายปี พะนะว่า ตอนแรกข้อยก็ว่าแม่นอีหลี จะแม่นคือกัน ให้แก้มอุตุอุตุคือกันให้ บัดนี้ถือคิงไข้หนาวในๆ ไข้บ่ส่วง หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทิน โอ้ย เป็นอีหยังน้อ เป็นนำหยังน้อ เป็นหยังนำน้อ ให้บอกแหน่ สิโจกเบิ่งฝาเฮือนทางนอก ซอกเบิ่งฝาเฮือนทางใน ข้อยน่ะมันเป็นนำอีหยัง หรือเป็นนำไม้คือผู้เอามาจากดง เป็นนำไม้ตงตอมาจากป่า เป็นนำแป้นแผ่นหนา เป็นนำฝาแผ่นกว้างเต้ บอกมาแหน่เปียง สิได้ถามผีฟ้าผีทรงเบิ่งก่อนพี่น้อง โอ้ย ให้ส่วงให้เซาซะเด้อบักหล่าเอ้ย เจ็บหนักก็ให้ทุเลา เจ็บเบาก็ให้หายให้ส่วง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีซะเด้อ แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่งอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี พัดปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตมันฝังในหูคอ โตมันงอในหูลิ้น โตลอยกินชิ้นตอน ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ปัดไปซะเด้อ โตมันฝังในลูก โตมันผูกกินเอ็น โตมันเข็นกินชิ้นอ่อน อยู่นำแข้งนำขา ให้หัดปัดไป อย่ามากวนลูกกวนหลาน ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อน ไปคองกินอยู่หญ้า ไปคองถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถอถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา หิไป อย่ามากวนลูกกวนเต้า ลูกเต้าสิขึ้นเวทีหาเงินหาคำ ลูกเต้าสิแสดงอยู่ ว่าแต่เจ็บแต่ไข้หนาวในๆ ไข้บ่ส่วง หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทิน มันสิได้ขึ้นฮ้านนำเขาติ หิไป อย่ามากวนลูกกวนเต้า อย่าเด้อ อย่าให้ข้อยสูนเด้อ ข้อยยังลำอ่อยบ่เป็นเด้อ ข้อยลำด่า ข้อยลำเป็นเด้อ ตัวมันมากวนลูกกวนเต้านี่ หิไป หิไป ให้ส่วงให้เซาซะเด้อ บักหล่าคำแพงอีพ่อข้อยเอ้ย พระเอกเบนซ์ ศุภชัย พระเอกใจเกินร้อย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนั่งดีสีใสสอง พละกำลังป้องไพตองอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา มั่นยืน มั่นยืน ส่วงเซาซะเด้อ คำแพงอีพ่อ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ